దేశవ్యాప్తంగా ఉన్న మొబైల్ వినియోగదారులకు ఈరోజు భారీ ఎమర్జెన్సీ ఎలర్ట్ మెసేజ్ రానుంది. సెల్ బ్రాడ్కాస్ట్ ఎలర్ట్ సిస్టమ్ పనితీరును పరీక్షించేందుకు కేంద్ర ప్రభుత్వం ఈ డీల్ నిర్వహిస్తుంది. ఈ ఎలర్ట్ సమయంలో మీ ఫోన్లో అకస్మాత్తుగా గట్టిగా సైరన్ శబ్దం వినిపించవచ్చు. స్క్రీన్పై ఎమర్జెన్సీ సందేశం కూడా వినిపిస్తుంది. అయితే ఇది నిజమైన ప్రమాదకర హెచ్చరిక కాదు, కేవలం సిస్టమ్ను పరీక్షించేందుకు నిర్వహిస్తున్న ట్రయల్ మాత్రమే. ప్రజలు ఎలాంటి ఆందోళనకు గురి కావాల్సిన అవసరం లేదని అధికారులు స్పష్టం చేశారు. ఫోన్ సైలెంట్లో ఉన్నప్పటికీ ఈ ఎలర్ట్ శబ్దం వినిపించే అవకాశం ఉంది. ప్రకృతి వైపరీత్యాలు, అత్యవసర పరిస్థితుల్లోని ప్రజలకు కీలక సమాచారాన్ని వేగవంతం చేయడమే ఈ సెల్ బ్రాడ్కాస్ట్ ఎలర్ట్ సిస్టమ్ ప్రధాన ఉద్దేశమని తెలిపారు. ఈ రోజు వినిపించే ఈ బిగ్ ఎలర్ట్ సైరన్ ఒక ట్రయల్ మాత్రమే, భయపడాల్సిన అవసరం ఏమీ లేదు.